오늘은 금요일이고요. 오늘부터 일요일까지 까를로스 어머님 쪽 대가족 모임이 있어가지고 저랑 까를로스랑 이제 좀 이따가 부모님 댁 가서 아마 오늘은 누나 차 타고 이렇게 갈 것 같아요. 그럴 예정이고 모임이 열리는 곳은 예이다라고 바르셀로나에서 얼만큼 걸리는지는 잘 모르겠는데 항상 주말 여행 갈 때 이제 버스 타고 가면은 표지판에 예의다 이렇게 적혀 있던 게 기억나가지고 어떤 곳일지 궁금하기도 하고요. 그리고 그곳에 이제 큰 이렇게 펜션 같은 거를 이제 빌리셔가지고 2개 정도 빌렸다고 하셨나? 그래서 온 가족이 모여서 주말을 즐길 예정입니다. 저는 스페인 학원 끝나고 와가지고 청소하고 짐도 싸고 그 다음에 점심도 다 만들어서 먹고 이제 저녁이지만 가서는 이제 이야기도 하고 조금 긴장도 하고 에너지를 많이 써야 돼가지고 거실 소파에 누워가지고 조금 2시간 정도 자고 일어났어요. 지금부터 이제 주말 여정 시작입니다. 이렇게 2 가방이 제 짐인데요. 이 가방이 그 소매치기한테는 굉장히 유용한데 이게 굉장히 용적이 작아요. 그래서 옷만 이렇게 넣어놨고 그 외에 이제 수영복이랑 세면도구랑 혹시 추울 수 있어가지고 겉옷이랑 충전기들이랑 이렇게 신발이랑 챙겼더니 꽤 많네요. 아무튼 저는 이렇게 가져가고 까르로스는 이렇게 이거 하나만 가져간다고 하네요. Era mejor salir a la hora que hemos salido que haber salido a las 5 o 6 de la tarde. Me he puesto morena hoy, sí, hoy me he puesto morena, mañana ya veremos. Sí. Da su un polso. Oh. Es chulísimo esto. Sí. Aquí no hay lobos ni nada de eso. 와. Yo me be careful because there are wolves at night. 진짜? No, no, no. Que no, hombre, que no. 와, muy bonita, sí. Y muy grande también. Sí. Oye, muy grande, muy bien. ¿Este es vuestro lavabo? Lo vamos para compartir, ¿no? No, este es vuestro. Ah. 저는 예이다에 도착했고요. 그 까를로스 누나분께서 운전을 해가지고 같이 왔고 오면서 저는 무지개도 보고 몬세라트도 보고 그 다음에 노을 지는 것까지 봐가지고 막 서로 다 아름답다고 하면서 이렇게 왔고요. 여기는 에포포랄이라고 하는 곳인 것 같아요. 주변에는 다 논밖에 없고 그러긴 한데 굉장히 조용하게 가족들끼리 주말 보낼 수 있는 곳이고 여기 저희가 2채를 잠시 빌렸대요. 그래서 한쪽은 이제 다른 가족분들 쓰실 거고 여기 집이 저희가 쓸 건데 진짜 집이 넓더라고요. 저는 이런 집, 서양식 집? 이런 거는 처음 봐가지고 2층 집 되어 있고 아래는 거실이랑 주방이랑 다 돼 있고 이래서 오자마자 막 어머님께서 이렇게 투어를 시켜주셔가지고 한 바퀴 둘러보는데 조금 시간이 걸렸어요. Els 2 trossos de paler aquest petitet, això és el que està cremant. Però quan s'acabi... No, porque Ignacio ya ha dicho que hay que dejarlo apagado luego. Bueno, digo porque por la noche... Tener una denuncia. Era precio fijo. De la que yo tengo era precio fijo en todos lados. Porque lo que sí que varía.
지금은 밤 12시고요. 저랑 카를로스랑 그리고 어린 조카들 빼고는 아직도 마당에서 이제 서로 모닥불 근처에서 이제 진토닉도 마시고 과일도 이렇게 드시면서 이야기를 계속하고 있고요. 저희는 피곤해가지고 맥주도 마시고 진토닉도 조금 마시고 와인도 조금 마셔가지고 좀 피곤해요. 그래서 왔고 오늘은 여기 첫 번째 날이었어요. 그래서 도착해가지고 일단은 여기 마당이랑 여기 집이랑 이렇게 둘러도 보고 그 다음에는 이제 저녁 식사를 했어요. 그래서 저녁 식사로는 간단하게 그 샐러드 2가지 종류, 그냥 일반 우리가 아는 샐러드랑 그리고 스페인식 샐러드 이렇게 감자랑 당근이랑 완두콩이랑 뭐 참치가 들어가는 경우도 있고 이런 샐러드에다가 그리고 약간 피자 비슷하긴 한데 토핑이 오이, 그 다음에 피망, 버섯, 가지, 양파 이렇게 올라가 있어가지고 조금 색달랐고요. 와인이랑 그 다음에 맥주랑 먹으니까 굉장히 맛은 있더라고요. 그래서 식사를 하면서 이제 제가 스페인어를 조금 배웠으니까 그래도 천천히 이야기해 주시더라고요. 그래서 초반에는 좀 알아들었는데 이제 점점 뒤로 갈수록 정신줄을 놓아가지고 그리고 카탈루냐어를 또 사용하다 보니까 저는 안드로메다로 정신이 나갔고 아무튼 그렇게 식사도 하면서 좋은 시간을 보내다가 저희가 거기가 모닥불을 피울 수 있게 돼 있어요. 그래서 모닥불 이렇게 키우고 피우고 그 다음에 음악도 켜놓고 진토닉에다가 그 다음에 쿠키, 파인애플 뭐 이렇게 간식거리 이렇게 먹으면서 음악도 틀어놓고 이렇게 이야기하다가 왔어요. 내일은 이제 바베큐도 하고 조금 더 이제 수영장에서 쉬면서 놀 수도 있고 아니면은 살짝 이렇게 그냥 걷거나 할 수 있다고 해가지고 일단은 봐야 될 것 같고요. 굉장히 설레요. 제가 이런 집에다가 이렇게 가족 모임 이런 건 처음이어가지고 되게 색다르고 되게 꿈꿔왔던 그런 가족 모임이네요. 아무튼 오늘은 조금 피곤하니까 금방 잘 거고요. 내일을 기대하면서 좋은 꿈을 꿀 것 같아요. 여기가 현관문이고요. 여기 근처에 고양이랑 되게 많다고 해가지고 문은 항상 꼭 잠그고 있으라고 해서 그랬고 내일 한 번 더 자세하게 둘러볼 거지만 여기가 주방이고 여기 저기도 방이 하나 있고요. 여기가 거실이에요. 아직 겨울은 아니어가지고 모닥불은 안 피웠고요. 이렇게 올라가면은 2층에 저랑 카를로스의 방이 있습니다. 되게 벽에 붙어있는 그림들도 풍경이어가지고 되게 마음도 편해지고 그러네요. 그래서 저희 방은 이곳입니다. 문을 열고 들어오면은 여기가 저희 방이고요. 침대는 트윈에다가 이렇게 있고 창문이랑 커튼이 있어요. 카를로스는 피곤해가지고 지금 그냥 누워만 있어서 더는 안 다가갈 거고요. 그리고 방 옆에 바로 화장실이 있어요. 여기 저희 방 말고도 각 화장실이 방마다 이렇게 하나씩 있어가지고 굉장히 이 건물이 집이 넓구나를 알 수 있어요. 그래서 저희가 이틀 동안 지낼 방입니다.